އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އިޝްލާން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އައްޑޫ ސިޓީ ހިތަދޫއިން، ބޭންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލް އިން މި ލޯންޗްކޮށްފަވާ މަލްޓި ކަރެންސީ ޑިޖިޓަލް ވޮލެޓް ސްވައިޕް ރަސްމީކޮށް އައްޑޫ ސިޓީއަށް ތައާރަފް ކުރުމަށްޓަކާ މި ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އައްޑޫ ސިޓީގަ މި ރަސްމިއްޔާތު ބޭއްވިގެން ދާއިރުގަ މި ރަސްމިއްޔާތުގަ އައްޑޫ ސިޓީއަށް މި ސްވައިޕްގެ ޚިދުމަތްތައް ތައާރަފް ކޮށްދިނުން ހަމަޖެހިފަވާއިރުގަ މި ޚިދުމަތް ތައާރަފް ކޮށްދެވިގެން ދާނީ ދާހިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. އެތައް ފާހަގަކޮށްލަން ޖެހޭ، އެންމެ ފަހުން ޖާމަނީގަ ބޭއްވިގެން މިދިޔަ ބާލިން ފެއާގަ މި ސްވައިޕް ނުވަތަ މި ވޮލެޓް ރަސްމީކޮށް ތައާރަފް ކޮށްފަ ވާއިރުގަ މިހާރު ހަމަ އާބާދީ ބޮޑު އެއް ސަރަހައްދު ކަމުގަވާ އައްޑޫ ސިޓީއަށް މިހާރު މިވަނީ މި ޚިދުމަތް ތައާރަފް ކުރުމަށްޓަކާ ހާއްސަ ރަސްމިއްޔާތެއް މި ބޭއްވިގެން މިދަނީ. ހަމަ ތިބޭފުޅުންނަށް ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ، ބީއެމްއެލްގެ ހަމަ އިސް ބޭފުޅުން ވެސް މި ރަސްމިއްޔާތުގަ އެބަ ބައިވެރިވާކަން. އެގޮތުން ސްވައިޕްގެ މި ޚިދުމަތްތައް ރަސްމީކޮށް މި އައްޑޫ ސިޓީއަށް ތައާރަފްވެގެން ނުވަތަ މި ޚިދުމަތްތައް ތައާރަފްވެގެން ދިޔުމާއެކީގަ އައްޑޫ ސިޓީގަ މި ހަރަކާތްތެރިވާ މި ވިޔަފާރިވެރިންނަށް މީގެ މައުލޫމާތު ދިނުންވެސް ހިމެނޭކަން ފާހަގަކުރެވޭ. މިހާ ހިސާބުން ހަމަ މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه، ومن كان مريضا أو على سفر فعدة من أيام أخر. يريد الله بكم اليسر ولا يريد بكم العسر ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. މިރޭގެ މި ޙަފްލާގެ ޝަރަފުވެރި މެހްމާން، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާން، ބެންކުގެ ޗެއާޕާސަން އަޙްމަދު އަލީ ޙަބީބް، ބެންކުގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އެކުވެރި މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް. މިރޭގެ މި ޙަފްލާއަކީ ސްވައިޕް، އާދެ، ދިވެހިން، 100% ދިވެހިން އުފައްދާފައިވާ އިންޓަނޭޝަނަލް މަލްޓި ކަރަންސީ ޑިޖިޓަލް ވޮލެޓެއް އަޅުމެން އައްޑޫގަ ތައާރަފް ކުރުމަށް ބާއްވާ ހާއްސަ ހަފްލާއެއް. އަޅުން މިހާ ހިސާބުން މި ހަފްލާ ކުރިއަށް ދާނެ ގޮތް ދަންނަވާލާނަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ހަފްލާ ފައްޓައިދިނީ ބެންކުގެ މުވައްޒަފް ހައްވާ ސަބާ އިބްރާހީމް. އެއަށްފަހު ދެން އޮންނާނީ މި ހަފްލާގަ ބެންކުގެ ސީއީއޯ އަދި އެމްޑީގެ ވާހަކަފުޅު ދެއްކެވުން. އެއަށްފަހު އަޅުމެން ސްވައިޕް އައްޑޫގަ ރަސްމީކޮށް އިފްތިތާޙު ކުރާނެ. އަދި އޭގެ ފަހުން މިނިސްޓަރ އަލީ އިޙުސާން ތިބޭފުޅުންނާ މުހާތަބްކޮށް ވާހަކަ ދައްކަވާނެ. އަޅުމެންގެ މި ހަފްލާ ނިންމާލާނީ ތިބޭފުޅުންގެ ޝަރަފްގަ ބޭއްވޭ ބިލެއް މީރުކޮށްލުމަކުން. މިހިސާބުން އަޅުން މި ދަންނަވާލަނީ ބެންކުގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފަށް. ސީއީއޯ ޝަރީފް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ބޭންކްގެ ޗެއާޕާސަން، ބޭންކްގެ ކަސްޓަމަރުން، އައްޑޫ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، މިރޭގެ ޖަލްސާއަށް ދަޢުވަތު އެރުވިގެން ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، ބޭންކްގެ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް. ބޭންކް އޮފް މޯލްޑިވްސްގެ 43 އަހަރު ވީ ދިގު ތާރީހުގަ އައްޑޫ ސިޓީގަ ކަސްޓަމަރުންނާ މިފަދަ ހަފްލާއެއްގަ ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު ލިބުނު ކަމީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. މި މުހިއްމު ހަފްލާ ޝަރަފްކޮށްދެއްވުމަށް އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާން ބައިވެރިވެވަޑައިގެންނެވި ކަމީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް ވެސްމެ. އަދި ހަމަ އެހެންމެ ބޭންކްގެ ޗެއާޕާސަން އަޙްމަދު އަލީ ޙަބީބް ބައިވެރިވެވަޑައިގަންނަވާ ކަން ވެސް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އަދި މި ދެބޭފުޅުން އަޅުގަނޑަކީ ވެސް މިއަތޮޅަށް ނިސްބަތްވާ މީހުންކަން މިވަގުތު އުފަލާ އަދި ފަޚުރުވެރިކަމާއެކު ފާހަގަކޮށްލަން. މިނިސްޓަރަށާ ޗެއާޕާސަންއަށް ޝުކުރާ މަރުޙަބާ ދަންނަވަން. ބޭންކްގެ ދިގު ތާރީހުގެ ވާހަކަ ދައްކާލާ ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުގެ ވިސްނުމަށް އަންނަ އެއްކަމެއް އޮވޭ. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސް އުފެއްދި ބޭނުން. މި ބޭންކްގެ މަޤްޞަދަކީ ހަމައެކަނި ވިޔަފާރީގެ ހިދުމަތް ދިނުމެއް ނޫން. އެއާއެކު ތަރައްގީގެ މަގުގަ އެހީވެވޭނެ ރޮނގު ހޯދުމާ އެހީވުމަކީ ވެސް ބޭންކްގެ މަޤްޞަދެއް ވެސްމެ. 1982 ވަނަ އަހަރު ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު ބޭންކް އޮފް މޯލްޑިވްސް ހުޅުވިގެން ދިޔައީ ދިވެހިރާއްޖޭގެ މާއްދީ ތަރައްގީއަށް ރަމްޒުކުރާ ތަނެއްގެ ގޮތުގަ. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސް އުފެދުނުއިރު، ރާއްޖޭގެ ބޭންކިން އަދި މާލީ ދާއިރާ އޮތީ ވަރަށް ބޮޑަށް ހަނިވެ، ތަރައްގީ ނުވެ، ރަސްމީ ބޭންކިން ހިދުމަތްތައް މައިގަނޑު ގޮތެއްގަ ފޯރުކޮށްދެމުން ދިޔައީ ބޭރުގެ ބޭންކްތަކުން. އެދުވަސްވަރު ރާއްޖޭގެ ގިނަ މާލީ މުއާމަލާތްތައް ހިންގަނީ ނަގުދު ފައިސާއިން. ބޭންކް އޮފް މޯލްޑިވްސް އުފެދިގެން ދިއުމަކީ، ގައުމީ އިޤްތިޞާދީ ތަރައްގީއަށް އެހީތެރިވުމަށް އަމާޒުކޮށްގެން، ދިވެހިންގެ ބާރު ހިނގާ ބޭންކިން ނިޒާމެއްގެ ފެށުން. މި ބޭންކުން ވަނީ ބޭންކިން ހިދުމަތްތައް ފުޅާކުރުމުގަޔާ، ދިވެހިންގެ އަތުގަ ނަގުދުކޮށް ހުރި ފައިސާ ބޭންކިން ނިޒާމަށް ގެނެސް، ފަހަށް ރައްކާކުރުމުގަޔާ، ފަތުރުވެރިކަމާ، މަސްވެރިކަމާ އަދި ވިޔަފާރީގެ އެކި ދާއިރާތަކަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ މުހިއްމު ދައުރެއް އަދާކޮށްފަ. އާދެ، އައްޑޫއަކީ ބޭންކްގެ ތާރީހާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ ތަނެއް. މީގެ 42 އަހަރު ކުރިން، 1983 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ ދެވަނަ ބްރާންޗް ނުވަތަ މާލޭ ބޭރުގަ ފުރަތަމަ ބްރާންޗެއް ހުޅުވީ އައްޑޫގަ. އަޅުގަނޑުމެން އައްޑޫގަ ބޭންކިން މަސައްކަތް ފެށިއިރު، އަމިއްލަ ވިޔަފާރިތަކާ ފަރުދުންގެ އެކި ބޭނުންތަކަށް މާލީ އެހީތެރިކަން ލިބުމާ ފައިސާ ރައްކާކުރުމުގެ ފުރުސަތެއް ނެތް. އެހެންކަމާއެކު، އޭރުވެސް އައްޑޫގެ ވިޔަފާރިތަކާ ރައްޔިތުން ބޭނުންވާ ތަރައްގީއާ ކުރިއެރުން ހޯދާދޭން މިތުރަކަށްވީ ބޭންކް އޮފް މޯލްޑިވްސް. އައްޑޫގަ ތޫނުފިލި ޒުވާނުންގެ ތެރެއިން ބައެއް ޒުވާނުންނަށް އޭރު ވިސްނުނީ ބޭންކަކީ ވަޒީފާ އަދާކުރަން އެންމެ ރަނގަޅު ތަނެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންނަށް އޭގެ 40 އެތައް އަހަރެއް ފަހުން ވެސް މިއަދު ފެންނަން އޮތް ހަގީގަތަކީ، ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ރާއްޖޭގަ ވަޒީފާ އަދާކުރަން އެންމެ ރަނގަޅު އެއް ކުންފުނިކަން. އާދެ، ވަރަށް ޅަ އުމުރެއްގަ ބޭންކާ ގުޅިވަޑައިގަތް މުވައްޒަފުން އަދިވެސް އެދަނީ ބޭންކަށް ހިދުމަތް ކުރައްވަމުން. މީގެ ތެރޭގަ އައްޑޫގެ ގިނަ ބޭފުޅުން ހިމެނޭކަން ފާހަގަކުރަން. އޭގެ ތެރޭގަ 30 އަހަރު އަދި 40 އަހަރަށްވުރެ ދިގު މުއްދަތަށް ހިދުމަތް ކުރައްވާފައިވާ މިއަތޮޅަށް ނިސްބަތްވާ ބޭފުޅުން ހިމެނޭކަން ފާހަގަކޮށް، އެބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ބޭންކް ހިދުމަތް އައްޑޫގަ ފުޅާކުރުމަށް މިވޭތުވެދިޔަ އަހަރުތަކުގަ ކުރެވުނު ބުރަ މަސައްކަތު މިއަދު މާލެ ފިޔަވާ އެއް އަތޮޅެއްގަ އެންމެ ގިނަ ބްރާންޗާ، އޭޓީއެމް އަދި ކޮންޓެކްޓް ސެންޓަރާއެކު އެންމެ ގިނަ މުވައްޒަފުން ތިބީ އައްޑޫ ސިޓީގަ. މި ސިޓީގަ ބޭންކްގެ ވަޒީފާގަ 67 މުވައްޒަފުން އެބަ ތިބި. މީގެ އިތުރުން މާލޭގަ ވަޒީފާ އަދާކުރައްވާ މުވައްޒަފުންގެ ތެރޭގަ ވެސް މި ސިޓީގެ ވަރަށް ގިނަ ބޭފުޅުން ހިމެނޭ. މިގޮތުން މާލޭގަ ވެސް މި ސިޓީއަށް ނިސްބަތްވާ 140އަށްވުރެ ގިނަ މުވައްޒަފުން މަސައްކަތް ކުރައްވާ. އަދި ބޭންކްގެ ސީނިއާ މަގާމްތަކުގަ އައްޑޫއަށް ނިސްބަތްވާ މުވައްޒަފުން ގިނަކަން ވެސް ފާހަގަކުރަން. އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާ އަނެއް ކަމަކީ، މިރޭ މި ތައާރަފްކުރާ ސްވައިޕް ޑިވެލޮޕް ކުރުމުގަ އެންމެ އިސް ދައުރެއް އަދާކޮށްފައިވަނީ ވެސް ހަމަ އައްޑޫއަށް ނިސްބަތްވާ ޑިވެލޮޕަރުންކަން. މީ އައްޑޫއިން ފެންނަ ހުނަރުވެރިކަމާ، ފަންނުވެރިކަމާ، އުފެއްދުންތެރި ވިސްނުމާ، ގާބިލްކަމުގެ މިސާލެއް. އާދެ، މި ބޭންކަކީ ދިވެހި ސަރުކާރާ އެތައް ހާސް ދިވެހި ރައްޔިތުން ހިއްސާވާ ބޭންކެއް. އަދި މިއީ ރާއްޖޭގެ ކޮންމެ ސިނާއަތަކާ، ކޮންމެ ވިޔަފާރިއަކާ، ކޮންމެ ގޭބީސީއަކާ، ކުރުކޮށް ދަންނަވާނަމަ، ކޮންމެ ދިވެހި ރައްޔިތަކާ ގުޅިފައި ބޭންކެއް. އެހެންކަމުން، މިއީ އެކިއެކި ފާޑުކިޔުންތައް އަމާޒުވާ ބޭންކެއް. ބައެއްފަހަރު އަޅުގަނޑުމެން ނިންމާ ނިންމުމަކީ ވަކި ވިސްނުމެއްގަ ސަރުކާރުން ބޭނުންވާ ގޮތަކަށް ނިންމާ ނިންމުން ކަމަށް ބައެއް ފަރާތަކުން ވާހަކަ ދައްކާ. މިފަދަ ވާހަކަތަކުގެ ހަގީގަތް ހާމަކުރުމަކީ މިގޮތަށް ލިބޭ ފުރުސަތެއްގަ ބޭންކު ހިންގަން ހަވާލުވެ ހުރި އެންމެ އިސް މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކުރަންޖެހޭ ކަމެއް ކަމަށް ދެކެން. އާދެ، މިކަމަށް އަޅުގަނޑު ފުރަތަމަވެސް ދަންނަވާލަން އޮތީ މިއީ ގައުމީ ބޭންކެއް. މި ބޭންކްގެ އެންމެ މަތީ މަސްލަހަތަކީ މި ބޭންކް އުފެއްދި މަގްސަދު ހާސިލްކުރުމާ، ބޭންކްގެ ހިއްސާދާރުންނާ، ދިވެހި ރައްޔިތުންނާ، ދިވެހި ގައުމަށް އެންމެ ފައިދާ ކުރާނެ ގޮތަށް އަމަލު ކުރުމޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ކޮންމެ ނިންމުމެއް ނިންމަނީ މިދެންނެވި ގޮތުގެ މަތިން. ސަރުކާރެއްގެ ބޭނުމަކީ ގައުމުގެ ތަރައްގީއާ، ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް މަސައްކަތް ކުރުން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސިޔާސަތުގެ ދަށުން ރާއްޖޭގެ ރައްޔިތުންނަށް ވިޔަފާރިތަކާ ފަރުދުން ހިމެނޭހެން، މި ހުރިހާ ފަރާތްތަކަށް ބޭނުންވާނެ ހިދުމަތްތަކާ ވަސީލަތްތައް ވީހާވެސް އަވަހަކަށް، ވީހާވެސް ފަސޭހައިން ފޯރުކޮށްދެއްވުމަށް ތަރައްގީގެ ގިނަ މަޝްރޫޢުތަކެއް އެބަ ހިންގަވާ. މިފަދަ ތަރައްގީގެ މަޝްރޫޢުތަކަށް ބޭންކިން އުސޫލުތަކުގެ ތެރެއިން ބައިވެރިވެ އެހީތެރިވުމަކީ ގައުމީ ބޭންކުގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. މި ބޭންކު އުފެއްދި މައިގަނޑު އެއް މަގްސަދު ވެސްމެ. އާދެ، މީ ދިވެހި އިޤްތިޞާދާ ގުޅިލާމެހިފައިވާ ބޭންކެއް. އިޤްތިޞާދަށް އަންނަ ލޮޅުންތަކުގެ ނޭދެވޭ އަސަރު ބޭންކަށް ކުރޭ. އަދި އިޤްތިޞާދަށް ކުރިއެރުން ލިބޭއިރު، ބޭންކަށް ވެސް އެ ކުރިއެރުން ލިބޭ. މި ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަސްތެރޭ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމާއެކު، ސަރުކާރާ ބޭންކާ ގުޅިގެން ހިންގުނު މަސައްކަތްތަކާ، އެ މަސައްކަތްތަކުގެ ނަތީޖާއަށް ބަލާލަމާތޯ. މުޅި ރާއްޖެ ބޭންކިން ހިދުމަތް ލިބޭނެ ގޮތް މަގުފަހިކޮށްދިނުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ހިދުމަތް ގާއިމުކޮށް ނިމިއްޖެ. އެ މަޝްރޫޢުން 105 ރަށެއްގެ ރައްޔިތުންނަށް ސީދާ ގޮތުން ފައިދާ ލިބިއްޖެ. ބޭންކިން ނިޒާމުގެ ތެރެއަށް ދައުރުވާ ފައިސާ އިތުރުވެ، ބީއެމްއެލްގެ މި މަޝްރޫޢު މިވަނީ ބައިނަލްއަގްވާމީ މާލީ ދާއިރާތަކުން ފާހަގަކޮށް އެވޯޑް ވެސް ދީފަ. އާދެ، ބޭންކަށް ވެސް ދިވެހިންނަށް ވެސް ލިބުނީ ކާމިޔާބީ، އެހެން ނޫންތޯ؟ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ މުހިއްމު އެއް ސިނާއަތް ކަމުގައިވާ މަސްވެރިކަމަށް އެހީތެރިވުމަށް މިފްކޯއާއެކު އެއްބަސްވުމެއްގަ ސޮއިކުރީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅާ އެއްގޮތަށް 48 ގަޑިއިރު ތެރޭ މަސްވެރިންނަށް ފައިސާ ދޫކުރުމުގެ ނިޒާމެއް ގާއިމްކުރުމަށް. ބަންދު ދުވަހެއް ކަމުގަ ވިޔަސް މި މުއާމަލާތްތައް އަޅުގަނޑުމެން ފުރިހަމަ ކުރަމުން އެބަ ގެންދަން. މަސްވެރިންނަށް ފައިސާ ދޫކުރަމުން ދަނީ ބޭންކުގެ ފައިސާއަކުން ނޫން، އަދި މިފްކޯއިން ލޯން ދޫކޮށްގެނެއް ވެސް ނޫން. މިފްކޯއަށް ލިބޭ އާމްދަނީން ކަނޑައެޅުނު ހަރުދަނާ ނިޒާމެއްގެ ދަށުން މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާއަށް އިސްކަން ދީގެން. މި މަސައްކަތުގެ ނަތީޖާއިން މަސްވެރިން ރަސްމީ ބޭންކިން ނިޒާމުގެ ތެރެއަށް ގެނެވި، އެމީހުންގެ އާމްދަނީއަށް ބިނާކޮށް، އެކިއެކި ބޭނުންތަކަށް ބީއެމްއެލްއިން މިވަނީ ލޯނު ދޫކުރަން ފަށާފަ. އެތައް އަހަރުތަކެއް ވަންދެން މަސްވެރިން ކުރަމުން އައި އިންތިޒާރަކަށް މިއޮތީ ނިމުން ގެނެސްދެވިފަ. އާދެ، ބޭންކަށް ވެސް ދިވެހިންނަށް ވެސް ލިބުނީ ކާމިޔާބީ، އެހެން ނޫންތޯ؟ އިޖްތިމާޢީ ތަރައްގީއާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް ބޯހިޔާވަހިކަމުގެ މައްސަލައެއް ދާއިމީ ހައްލެއް ގެނެސްދެއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން އެންމެ އިސްކަންދެއްވާ އެއްކަންތައް. މިގޮތުން އެމްއެމްއޭއިން އެކުލަވާލާފައިވާ އިންކްލޫސިވް ނޭޝަނަލް އެފޯޑަބަލް ހައުސިން އުސޫލުގެ ދަށުން، ރެންޓް ޓު އޯން މޮޑެލްގެ ދަށުން އާއިލާތަކަށް އެފޯޑަބަލް ހޯމް ހޯދާދިނުމަށް ބޭންކްގެ ސަބްސިޑިއަރީ ކުންފުންޏެއް އުފައްދާ، ތަޖުރިބާޔާ ގާބިލްކަން ހުރި ދޭސީ ކުންފުނިތަކާ ބިދޭސީ ކުންފުނިތައް މެދުވެރިކޮށް، 3200އަށްވުރެ ގިނަ ފްލެޓްގެ މަސައްކަތް ފެށުމާ، ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ސަރުކާރުން ހިންގަން ފެށި ހިޔާވަހި ފައިނޭންސިން ސްކީމްގެ ދަށުން ލޯނު ދޫކުރުމާ، ގެއެއް ނުވަތަ ފްލެޓެއް ގަތުމަށް ދޫކުރާ ލޯންގެ އިކުއިޓީ 20 އިންސައްތައިން 5 އިންސައްތައެއް ދަށްކުރުމާ، ގެދޮރު އިމާރާތްކުރުމަށް ނުވަތަ މަރާމާތްކުރުމަށް އިތުރު ރަހުނަކާނުލާ 3 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ލޯން ދޫކުރަން ފެށުމާ، އަމިއްލަ ގެދޮރު އިމާރާތްކުރުމަށް އިތުރު ރަހުނު ހުށަހަޅަންޖެހޭ ޖެހުން ނިމުމަކަށް ގެނައުމަކީ މި ދާއިރާއަށް ބޭންކުން ކޮށްދީފައިވާ މުހިއްމު ކަންކަން. މިއީ ސަރުކާރުގެ ސިޔާސަތުން ފާހަގަކޮށްފައިވާ މާކެޓްގެ ބޭނުންތަކަށާ މުޖްތަމަޢުގަ މިހާރު މިއޮތް ހާލަތަށް ސީދާ އަމާޒުކޮށްގެން އެކަމަށް ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން އިޖާބަދީ ތަންފީޒުކޮށްފައިވާ ކަންކަން. އާދެ، ބޭންކަށްވެސް ދިވެހީންނަށްވެސް ލިބުނީ ކާމިޔާބީ، އެހެން ނޫންތޯ؟ ދިވެހިރާއްޖެއަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އިޤްތިޞާދީ އެއްގޮށްޖެހުމަކީ ޑޮލަރުގެ ދަތިކަން. ރާއްޖޭގެ ކްރޮސް ބޯޑަ ޕޭމެންޓްގެ ހިދުމަތް އެންމެ ފުޅާކޮށް ހުރިހާ ދިވެހިންނަށް ފޯރުކޮށްދޭ ބޭންކުގެ ހައިސިއްޔަތުން ބީއެމްއެލްއަށް މި ގޮންޖެހުމާ ކުރިމަތިލާން ޖެހޭ. އުފުލަންޖެހޭ ޒިންމާވެސް ބޮޑު. ކާޑް ލިމިޓްތައް ކުޑަކޮށް އޮތުމާ، ޓީޓީ ހެދުމަށް ބޭންކު ހަމަޖައްސާދޭ ޑޮލަރު ލިމިޓް ކުޑަވުމަކީ ރައްޔިތުން ކުރަމުން އައި އެންމެ ބޮޑު ޝަކުވާ. އާދެ، ސެޕްޓެމްބަރު 2020ން ފެށިގެން ބޭންކު އާއްމުންނަށް ދޫކޮށްފަ ހުރި ޑެބިޓް ކާޑުގެ ލިމިޓަކީ 250 ޑޮލަރު. ޓީޓީއަށް ދޫކުރެވެނީ އެންމެ 5%. އެއީ ބޭންކަށް ޑޮލަރު ލިބުން ދަތިވެ، ޑޮލަރު ޕޮޒިޝަން ވަރަށް ބޮޑަށް ދަށްވުމާއެކު ނިންމާފައިވާ ނިންމުންތަކެއް. ބޭންކްގެ ކަސްޓަމަރުންގެ ބޭނުންތަކަށާ، ވިޔަފާރިވެރިންގެ ޓީޓީތަކާ، އެލްސީތަކަށް ބޭނުންވާ ޑޮލަރަށް ބަލާއިރު، މިއީ ދެމި އޮވެވޭނެ ހާލަތެއް ނޫންކަމުން، ބޭންކްގެ ބޯޑާ މެނޭޖްމަންޓުން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން މިކަމަށް ހައްލުތަކެއް ހޯދަން މުހިއްމު މަސައްކަތްތަކެއް ކުރި. އަދި ސަރުކާރުންނާ މިނިސްޓްރީ އޮފް ފިނޭންސްއިން މިކަމަށް ހާއްސަ އިސްކަމެއް ދެއްވާ، ބޭންކަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވެދެއްވި. އާދެ، އެއާއެކު ބޭންކްގެ ޑޮލަރު ޕޮޒިޝަން ރަނގަޅުވި. އާދެ، އެހިސާބުން ބޭންކްގެ ހާލަތު އެކި ބޭނުންތަކަށް ޑޮލަރު ދޫކުރާ މިންވަރު އިތުރުކޮށްދެވޭ ހާލަތަކަށް ބަދަލުވި. އެހެންކަމުން އާއްމު ރައްޔިތުން ރާއްޖޭން ބޭރުގަ ޑެބިޓް ކާޑް ބޭނުންކުރެވޭ އަދަދުތައް ބޮޑުކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ، ބޭންކަށް ކުރިން ދިމާވެފައިވާ ފޮރިން އެކްސްޗޭންޖް ޝޯޓް ޕޮޒިޝަން ހަރުދަނާ ސިޔާސަތެއްގެ ދަށުން ރަނގަޅުކުރުމަށް ސަރުކާރުން އެހީތެރިވެ ދެއްވުމަށްފަހުކަން އަޅުގަނޑު ފާހަގަކުރަން. މި ފުރުސަތުގައި އެމަނިކުފާނަށް ވަރަށް ހާއްސަކޮށް ޝުކުރު ދަންނަވަން. ކާޑް ލިމިޓްތަކަށް ގެނައި ހެޔޮ ބަދަލާއެކު، ކަސްޓަމަރުން ބޭނުންވާ ރާއްޖޭން ބޭރުގެ މުއާމަލާތްތަކަށް އެހީތެރިވުމުގަ ބޭންކުން އޮތް މިންވަރު ހާމަކޮށްދެނީ މިދިޔަ އަހަރުގެ ތަފާސް ހިސާބުތަކުން. މިދިޔަ އަހަރު ބީއެމްއެލް ކާޑުތަކުން އޭޓީއެމް، ޕީއޯއެސް އަދި އީކޮމާސް ހިމެނޭހެން ރާއްޖޭން ބޭރުން ކޮށްފައިވާ މުއާމަލާތްތަކުގެ ޖުމްލަ އަދަދު 524 މިލިއަން ޑޮލަރަށް އަރާ. މިއީ މީގެ ކުރީ އަހަރާ ބަލާއިރު 200 މިލިއަން ޑޮލަރަށްވުރެ އިތުރު އަދަދެއް. އަދި ހަމައެކަނި މިއަހަރުގެ ޖަނަވަރީ މަހަށް ބަލާއިރުވެސް ކަސްޓަމަރުން މިވަނީ ގާތްގަނޑަކަށް 60 މިލިއަން ޑޮލަރުގެ މުއާމަލާތްކޮށްފަ. މިދިޔަ ނޮވެމްބަރު 11 ވަނަ ދުވަހުން ފެށިގެން ބޭންކުން މިއަންނަނީ ޑެބިޓް ކާޑް މެދުވެރިކޮށް ބޭސްފަރުވާގެ ބޭނުމަށާ ދަތުރުފަތުރުގެ ބޭނުމަށް ރާއްޖޭން ބޭރުގެ މުއާމަލާތްތައް ކުރުމަށް ކޮންމެ ކަސްޓަމަރަކަށް މަހަކު 3000 ޑޮލަރާ ހަމަޔަށް ލިމިޓް ދެމުން. އަދި ޑެބިޓް ކާޑުން ރާއްޖޭން ބޭރުގަ ކާޑް މެޝިނުން ކުރާ މުއާމަލާތްތަކަށް މަހަކު 1000 ޑޮލަރުގެ ލިމިޓެއް ދީފައިވާނެ. އަދި ކްރެޑިޓް ކާޑުގަ ކާޑް މެޝިނުން ކުރާ މުއާމަލާތްތަކަށް ކޮންމެ ކަސްޓަމަރަކަށް ދޫކޮށްފައިވާ ލިމިޓްތައްވެސް 1 ފެބްރުއަރީން ފެށިގެން މިވަނީ ބޮޑުކޮށްފަ. ހުރިހާ ކަސްޓަމަރުންނަށް ހަމަހަމަ އުސޫލެއްގެ ދަށުން ގިނަ ބޭފުޅުންނަށް މަހަކަށް ލިބޭ އާމްދަނީއަށްވުރެސް ބޮޑު އަދަދެއް ރާއްޖެއިން ބޭރުގަ ބޭނުންކުރަން ލިބޭއިރު، އެއް ކާޑަށްވުރެ ގިނަ ކްރެޑިޓް ކާޑު ގެންގުޅުއްވާ މަދު ބޭފުޅުންކޮޅަކަށް ކުރިންވެސް އެހެން ބޭފުޅުންނަށްވުރެ ލިމިޓްގެ ފައިދާ މާ ބޮޑަށް ލިބެމުން ދިޔުމާ އެކު، ލިމިޓް ބޮޑުކުރި އަދަދަށްވުރެ އިތުރުނުވާކަން އަޅުގަނޑު ފާހަގަކުރަން. މީ އޮޅުވާލުމެއް ނޫން. މީ ހަމަހަމަ އުސޫލެއް ގާއިމުކުރުން. މިގޮތުން އީކޮމާސްއަށް ވެސް އަމިއްލަ ބޭނުންތަކަށް އެކަށީގެންވާ އަދި ދެވެން އޮތް އެންމެ ރަނގަޅު ލިމިޓެއް ހަމަހަމަ އުސޫލުން ކަނޑައެޅިފައިވާއިރު، އަމިއްލަ ބޭނުމަށް ދޫކޮށްފައިވާ ކާޑުތަކުން ބަލްކުކޮށް މުދާ އޮންލައިންކޮށް ގަނެވޭ ވަރަށް ލިމިޓް ނެތުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެނީ، ކްރެޑިޓް ކާޑް ލިމިޓްތަކަކީ ލިބޭ އާމްދަނީއާ ބޭންކިން ރިލޭޝަންޝިޕަށް ބަލާފަ ކަނޑައެޅޭ ލިމިޓްތަކަކަށް ވާތީ. ވިޔަފާރިތަކުން ހަދާ ޓީޓީއަށް ޑޮލަރު ދޭ މިންވަރުވެސް މިވަނީ މިހާރު 30%އާ 50%އާ ހަމަޔަށް އިތުރުކޮށްދީފަ. އާދެ، މި ހެޔޮ ބަދަލުތަކާއެކު ބޭންކަށްވެސް ވިޔަފާރިތަކަށްވެސް އަދި އާއްމު ފަރުދުންނަށްވެސް ލިބުނީ އިތުރު މަންފާއެއް، އެހެންނޫންތޯ؟ ގެދޮރު ގަތުމަށާ އިމާރާތްކުރުން ފަދަ އާއްމު ފަރުދުންގެ ބޭނުންތަކަށް ލޯނު ދޫކުރުމުގަ ލުއިގޮތްތައް ހަމަޖައްސާ ދިނުމާ، މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އަސާސީ ބޭންކް ހިދުމަތް ގާއިމް ކުރުމާ، މަސްވެރިންނަށް 48 ގަޑިއިރު ތެރޭ ފައިސާ ލިބޭ އިންތިޒާމު ހަމަޖައްސާ ލޯނު ދޫކުރަން ފެށުމާ، ރާއްޖޭން ބޭރުގަ ކިޔަވާ ކުދިންނަށް ރާއްޖޭން ބޭރަށް އެކި ބޭނުންތަކަށް ދަތުރުކުރާ ފަރާތްތަކަށް ބޭނުންކުރެވޭ ޑޮލަރ ލިމިޓް އިތުރުކުރުމާ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އެސްއެމްއީ ޑިޖިޓަލް މެދުވެރިކޮށް ފައިނޭންސިން ފުރުސަތު ހޯދާދިނުމާ، ވިޔަފާރިތަކަށް ދޫކުރާ ޑޮލަރ ލިމިޓް އިތުރުކުރުމާ، ސަރުކާރުގެ އިދާރާތަކާ ގުޅިގެން ބައިނަލްއަގްވާމީ މައިދާނުގަ ރާއްޖެ ޕްރޮމޯޓް ކުރުމާ، ސަރުކާރުގެ އިދާރާތަކާ ގުޅިގެން ޒަމާނީ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗާ އެކުލަވާލުމަށް އެހީތެރިވެ ދިނުމާ، ރައްކާތެރި އަދި ފުރިހަމަ ޑިޖިޓަލް ހިދުމަތްތައް ފޯރުކޮށްދޭ މިންވަރު އިތުރުކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޭންކު ސިޔާސީ ވުމެއް ނޫން. އެއީ ރަނގަޅު ސިޔާސަތުތަކަށް ބޭންކިން ސަޕޯޓް ދިނުން، ރަނގަޅު ސިޔާސަތުތަކެއްގެ ދަށުން ބޭންކު ހިންގުން. ކުރިން މިދެންނެވި ކަންތައްތަކަކީ އެކަންތައްތައް ތަންފީޒު ކުރުމުން ސަރުކާރަށް ރީތި ނަން ލިބޭ ކަންތައްތައް ވާތީ، އެކަންތައްތައް ބޭންކުން ނުކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޭންކް ސިޔާސީ ވުން. ބޭންކް ހިނގަމުންދާ ގޮތާ މެދުވެސް ބަލާލަމާތޯ. މިކަމަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ކުންފުންޏެއް ހިނގަމުންދާ ގޮތް ބަލާލަން އޮންނަ މިންގަނޑުތަކަކީ އެ ކުންފުންޏަކުން ހޯދާ މާލީ ނަތީޖާތަކާ އެ ކުންފުންޏަކަށް ކަސްޓަމަރުން ކުރާ އިތުބާރު. ވޭތުވެދިޔަ އަހަރު ތެރޭ ކުރިން އަޅުގަނޑު މިދެންނެވި އެކި މަޝްރޫޢުތަކަށް އެހީ ފޯރުކޮށްދީ، އަދި ވިއުގަ ފުޅާކުރުމާ ޓެކްނޮލޮޖީއިން އިންވެސްޓް ކުރުމަށްފަހުވެސް ސާފު ފައިދާ ގޮތުގަ ޓެކުހެއް ކެނޑުމަށްފަހު 2.5 ބިލިއަން ރުފިޔާ ބޭންކަށް ލިބުނު. މީ އޭގެ ކުރީ އަހަރާ ބަލާއިރު ގާތްގަނޑަކަށް 10% އިތުރު އަދަދެއް. ބޭންކްގެ ބެލެންސް ޝީޓަށް އައި ބޮޑު ކުރިއެރުމާއެކު ބޭންކްގެ ޖުމްލަ އެސެޓް ވަނީ 55.8 ބިލިއަން ރުފިޔާއިން އިތުރުވެފަ. ފަރުދުންގެ ބޭނުންތަކަށާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކާ، ކޯޕަރޭޓް ކަސްޓަމަރުންގެ ވިޔަފާރިތަކާ، އިޤްތިޞާދުގެ މުހިއްމު ސިނާއަތްތައް ފުޅާކުރުމަށް، ތަރައްޤީކުރުމަށް ލޯނާ ފައިނޭންސިންގެ ގޮތުގަ ވޭތުވެދިޔަ އަހަރު ބޭންކުން ވަނީ އަލަށް 10 ބިލިއަން ރުފިޔާގެ ލޯނު ދޫކޮށްފަ. މީ ބޭންކްގެ ތާރީހުގެ ވެސް އެއް އަހަރު ތެރޭގަ އެންމެ ގިނަ އަދަދެއްގެ ލޯނު ދޫކުރި އަހަރު. މީގެ އިތުރުން ވޭތުވެދިޔަ އަހަރު 30 ހާހަށްވުރެ ގިނަ ކަސްޓަމަރުން އަލަށް ބޭންކާ ގުޅި، އަދި ކަސްޓަމަރުންގެ ޑިޕޮޒިޓް 2024 ވަނަ އަހަރަށްވުރެ 16% އިތުރުވެފައިވޭ. މީ ބޭންކް ހިދުމަތްތަކަށް އޮތް އިތުބާރާ ހިދުމަތްތަކުގެ ފަސޭހަކަން ހާމަކޮށްދޭ ކަންކަން. ބޭންކުން ހޯދާފައިވާ ނަތީޖާއަކީ މާލީ ގޮތުން ހޯދި ހަރުދަނާ ކުރިއެރުމާ، ހިދުމަތްތައް ފުޅާކުރުމަށް ކުރެވުނު މުހިއްމު މަސައްކަތްތަކާ، ރާއްޖޭގެ ގައުމީ ބޭންކް ހައިސިއްޔަތުން އަދާކުރަންޖެހޭ ޒިންމާތަކަށް ދީފައިވާ ހާއްސަ ސަމާލުކަން ހާމަކޮށްދޭ ނަތީޖާއެއް. އަޅުގަނޑުމެން ބިނާކުރަމުން މިދަނީ މިއަދާ މާދަމާގެ ޖީލުތަކަށްޓަކާ ބިނާކުރާ އެންމެހާ ދިވެހިންގެ ބޭންކެއް. މީގެ އިތުރުން ވޭތުވެދިޔަ އަހަރު، އާދެ، ބޭންކް އޮފް މޯލްޑިވްސްއިން ގަބޫލުކުރާ ގޮތުގަ ފުރުސަތަކީ އެމީހަކު ހުރި ތަނަކަށް ބިނާވެފަ އޮންނަން ޖެހޭނެ ކަމެއް ނޫން. ތިޔަބޭފުޅުން ތިއްބެވީ އައްޑޫގަ ކަމަށް ވިޔަސް، މާލޭގަ ކަމަށް ވިޔަސް، ނުވަތަ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތަކީ އެއް މަސްއޫލިއްޔަތެއް. އެއީ ތިޔަބޭފުޅުންގެ މުސްތަޤްބަލް ބިނާކުރުމުގަ އެހީތެރިވެދިނުން. އާދެ، އަޅުގަނޑުމެން މިތިބީ އައްޑޫގެ ރައްޔިތުންނާ ވިޔަފާރިތަކުން ބޭނުންވާ މާލީ އެހީތެރިކަން ދިނުމުގެ ދޮރު ހުޅުވާލައިގެން. ބޯހިޔާވަހިކަމަށް ބަލާއިރު، އިތުރު ރަހުނަކާ ނުލާ އައްޑޫގަ ގެދޮރު ހެދުމަށް މިހާރު 3 މިލިއަން ރުފިޔާ ލިބޭނެ. އަދި ރަހުނާ ލާގެން އެއަށްވުރެ އިތުރު އަދަދަށް ވެސް ލޯން ދޫކުރެވޭނެ. އަދި ރިސޯޓްތަކުގަ މަސައްކަތް ކުރަމުންދާ އައްޑޫގެ ރައްޔިތުން ބޭނުންވާ ބޯހިޔާވަހިކަން ހޯދުމަށް ޚާއްޞަ ޕްރޮޑަކްޓެއް މިހާރު ވަނީ ތައާރަފްކޮށްފަ. އައްޑޫގެ ވިޔަފާރިތަކަށް އެއްވެސް ރަހުނަކާ ނުލާ ވިޔަފާރި ހިންގުމަށް ބޭނުންވާ ވޯކިން ކެޕިޓަލް ގޮތުގަ 3 މިލިއަން ރުފިޔާގެ ލޯނު މިހާރު ލިބޭނެ. އައްޑޫގެ މަސްވެރިންނަށް ވެސް މިހާރު ވަޒީފާ އަދާކުރާ އެހެން މީހުންނަށް ބޭންކުން ދޫކުރާ ހުރިހާ ލޯނަކަށް އެދި ހުށަހެޅޭނެ. ގެސްޓް ހައުސް އަދި ފަތުރުވެރިކަން ފުޅާކުރުމަށް ބޭނުންވާ ފަރާތްތަކަށް ވެސް އެ ވިޔަފާރިތަކަށް ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީއަށް ބަލާ ދޫކުރާ ލޯނު މިހާރު ލިބޭނެ. އާދެ، ބޭންކުން މިއޮތީ މުޅި އައްޑޫގެ އުއްމީދުތައް ހަގީގަތަކަށް ހެދުމަށް ބޭނުންވާ މާލީ ވަސީލަތްތަކާ، ޑިޖިޓަލް ވަސީލަތްތަކާ، ހިދުމަތްތަކާ އެހީތެރިކަން ފޯރުކޮށްދޭން. ބޭންކު މިއޮތީ ހުރިހާ ގޮތަކުން ވެސް އައްޑޫގެ ތަރައްގީއަށްޓަކާ އެހީތެރިވުމަށް. މިކަމަށްޓަކާ ބޭނުންވަނީ އެންމެން ގުޅިގެން މަސައްކަތް ކުރުން. އެކަމަށް މާހައުލެއް އުފެއްދުން. ތިޔަބޭފުޅުންގެ ބޭންކް އަބަދުވެސް އޮންނާނީ ތައްޔާރަށް. ޑިޖިޓަލް އައު ޒަމާނަކަށް ދިވެހިރާއްޖެ ވާސިލުކޮށްދިނުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިސްނެންގެވުމުގެ މަތިން ދައުލަތުގެ މުއައްސަސާތައް ގުޅިގެން އަންނަނީ ޒަމާނީ ޑިޖިޓަލް ހިދުމަތްތައް ފޯރުކޮށްދެވޭނެ އެކި ޕްރޮގްރާމްތަކުގެ މަސައްކަތް ކުރައްވަމުން. ބަވަނަވަމުން މިދާ ދުނިޔޭގަ ޑިޖިޓަލް އިޤްތިޞާދެއް ގާއިމުކުރުމަށް އޮތް އެންމެ މުހިއްމު އެއްކަމަކީ ހަރުދަނާ އޮންލައިން ޕޭމެންޓް ނިޒާމެއް ގާއިމުކުރުން. އާދެ، ރާއްޖެ ބޭނުންވާ ޕޭމެންޓް ނިޒާމް މިއޮތީ. އާދެ، ސްވައިޕް. ސްވައިޕަކީ ދިވެހިން އުފައްދާ ތަރައްގީކޮށްފައިވާ 100% ދިވެހިންގެ އުފެއްދުމެއް. ސްވައިޕް ފަރުމާކޮށްފަ ވަނީ ރާއްޖޭގެ ރެގިއުލޭޓަރީ މިންގަނޑުތަކާ، އިންޓަރނޭޝަނަލް ޕޭމެންޓް ސްޓޭންޑަޑްތަކާ އެއްގޮތަށް. އެހެންކަމުން، މީ ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ފަސޭހަކަމާއެކު، އަވަހަށް އަދި ރައްކާތެރިކަމާއެކު ފައިސާގެ މުއާމަލާތް ކުރެވޭނެ މަލްޓި ކަރަންސީ ޑިޖިޓަލް ވޮލެޓެއް. މި ވޮލެޓަކީ ދުނިޔޭގެ ޑިޖިޓަލް މާލީ ބާޒާރުގަ ރާއްޖެއާ ރާއްޖޭގެ ފިންޓެކް ހުނަރުވެރިކަން ދައްކުވާދޭނެ އުފެއްދުމެއްވެސްމެ. އަދި މިއީ މި ސަރަހައްދުގެ އެންމެ މޮޅު ޑިޖިޓަލް ބޭންކަށް ވުމުގެ ލަނޑުދަނޑި ހާސިލުކުރުމަށް ބޭންކް އޮފް މޯލްޑިވްސްއިން ކުރަމުންދާ މަސައްކަތަށް ލިބުނު މުހިއްމު ކުރިއެރުމެއް. ސްވައިޕް ބޭނުންކޮށްގެން ކަސްޓަމަރުންނަށް ވަގުތުން ފައިސާ ފޮނުވުމާ، ދުނިޔޭގެ ކޮންމެ ގައުމަކުން ވެސް އެމީހުންގެ މަލްޓި ކަރަންސީ އެކައުންޓަށް ފައިސާ ލިބިގަތުމުގެ އިތުރުން، އެކައުންޓުން ކުރާ ހަރަދުތަކުގެ ތަފާސް ހިސާބުތައް އަމިއްލައަށް ވެސް ބަލާލެވޭނެ. ދުނިޔޭގެ ކޮންމެ ބޭންކަކުން ދޫކޮށްފައިވާ ޑެބިޓް، ކްރެޑިޓް ނުވަތަ ޕްރިޕެއިޑް ކާޑެއް ބޭނުންކޮށްގެން ވެސް ސްވައިޕް ވޮލެޓަށް ފައިސާ ޖަމާކުރެވޭނެ. އަދި ބީއެމްއެލްގެ އެކައުންޓްތަކަށް ފައިސާ ފޮނުވާ، އެ އެކައުންޓުން ފަސޭހަކަމާއެކު ފައިސާ ނެގޭނެ. ޕޭޕަލް، ވައިސް ފަދަ ދުނިޔޭގެ އެހެން ވޮލެޓްތަކުން ރާއްޖެ ފައިސާ ގެނައުމުގަ ޗާޖްތަކެއް ނަގާނެ. ބައެއް ފަހަރު $100 ގެންނައިރު ޗާޖުގެ ގޮތުގަ $15 ވެސް ނަގާ. އެހެން ނަމަވެސް، ސްވައިޕް މެދުވެރިކޮށް ޕާސަނަލް ވޮލެޓަށް ރާއްޖޭން ބޭރުން ގެންނަ ފައިސާއިން އެއްވެސް ފީއެއް ނުނަގާނެ. އެހެންކަމުން، އެންމެ ޒަމާނީ ސަލާމަތީ ގިނަ ފިޔަވަޅުތަކާއެކު ތަރައްގީކޮށްފައިވާ ބައިނަލްއަގްވާމީ ގަވާއިދުތަކާ، ފައިސާ ދެއްކުމުގެ ޝަރުތުތަކާ، އުސޫލުތަކަށް ފުރިހަމައަށް ފެތޭ ސްވައިޕަކީ، ބޭރުގެ އެހެނިހެން ވޮލެޓްތަކުގެ ބަދަލުގަ ބޭނުންކުރެވޭނެ ދިވެހި ޑިޖިޓަލް ވޮލެޓެއް. ފްރީލާންސަރުންނާ އޮންލައިންކޮށް ވިޔަފާރިކުރާ ފަރާތްތަކަށް އެކި ގައުމުތަކުގެ ކްލައިންޓުން ނުވަތަ ކަސްޓަމަރުންގެ ފަރާތުން ފައިސާ ލިބިގަތުމަށް ވެސް ސްވައިޕް އެހީތެރިވެދޭނެ. ދެން މިއޮތީ ވިޔަފާރިތަކަށް ސްވައިޕުން ލިބޭނީ ކޮން މަންފާއެއްތޯ؟ އާދެ، އާންމު ފަރުދުންނަށް ގިނަ ފައިދާތަކެއް ލިބޭހެން ވިޔަފާރިތަކަށް ވެސް މުހިއްމު ފައިދާތަކެއް ލިބޭނެ. މިގޮތުން ސްވައިޕް މެދުވެރިކޮށް ކަސްޓަމަރުން ފައިސާ ދެއްކުމުން ވަގުތުން އެކައުންޓަށް ފައިސާ ޖަމާވާނެ. ބޭންކު ބަންދު ދުވަހެއް ނަމަވެސް ހަމަ ވަގުތުން ފައިސާ ލިބޭނެ. އެހެންކަމުން ސްވައިޕާއެކު ވިޔަފާރިވެރިންނަށް ކޭޝް ފްލޯ ބެލެހެއްޓުމަށް ފަސޭހަވެގެންދާނެ. ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ އަދަދު ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން އަންނައިރު، ސްވައިޕަކީ ރާއްޖެ އަންނަ ފަތުރުވެރިންނަށް ވެސް ރާއްޖޭގަ ފައިސާ ދެއްކުމަށް ކަނޑައެޅިފައިވާ ރަސްމީ ވޮލެޓް. ރާއްޖެ އަންނަ ފަތުރުވެރިން އެހެން ވޮލެޓްތަކާ ކްރެޑިޓް ކާޑްތަކުން މިހާރު ފައިސާ ދައްކާއިރު، 2.5% މަތިން ކަމިޝަން ނެގި ނަމަވެސް، ސްވައިޕް މެދުވެރިކޮށް ހަދާ މުއާމަލާތްތަކުން ނަގާނީ އެންމެ އިންސައްތައެއް. ފަތުރުވެރިންނަށް ވެސް އަމާޒުކޮށް، ސްވައިޕް ތައާރަފް ކުރުމުގެ ބޭނުމަކީ، ބައިނަލްއަގްވާމީ ފަތުރުވެރިކަމެއް ދިވެހިރާއްޖޭގަ އޮންނައިރު، ހަމަ އެފެންވަރުގެ ފައިނޭންޝަލް ޕްރޮޑަކްޓްތައް ވެސް ރާއްޖޭގަ އޮތުން މުހިއްމު ކަމަށް އަޅުގަނޑުމެން ދެކޭތީ. މިދިޔަ ހަފްތާގަ އައިޓީބީ ބަރލިންގެ ތެރެއިން މި ވޮލެޓް ލޯންޗް ކުރުމުގެ މައިގަނޑު ބޭނުމަކީ، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ވަރަށް ބޮޑު ފައިދާތަކެއް ލިބޭނެ ވޮލެޓެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރާތީ. ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ މެންޑޭޓަކީ މިފަދަ މާލީ ހިދުމަތްތަކާއެކު ދިވެހި ރައްޔިތުންގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ދުޅަހެޔޮކަމަށް އެހީތެރިވުން. ގައުމީ މަސްލަހަތު އޮންނަ މުހިއްމު ކަންތައްތަކަށް އިސްލާހީ ބަދަލުތައް ގެންނަމުން އަންނަނީ އެއީ ރައްޔިތުންގެ ފަރާތުން އަންނަ ބޭނުންތަކަށް ވާތީކަން އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރަން ވާނެ. ބޭންކްގެ ދައުރަކީ އެ ބޭނުމަށް އަމާޒުކޮށް، ވިޔަފާރީގެ ގޮތުން ދެމެހެއްޓެނިވި އަދި ޒިންމާދާރު ޕްރޮޑަކްޓްތައް ފަރުމާކުރާ މާލީ އިންޖީނެއްގެ ގޮތުގަ ހަރަކާތްތެރިވުން. އެހެންކަމުން، އަޅުގަނޑުމެން މިދިޔަ އަހަރެއްހާ ދުވަސްތެރޭ ގެނަ ހެޔޮ ބަދަލުތަކަކީ، ގައުމީ ފެންވަރުގެ ސިޔާސަތުން ފާހަގަކޮށްފައިވާ މާކެޓްގެ ބޭނުންތަކަށާ، މުޖްތަމަޢުގެ މިހާރު މިއޮތް ހާލަތަށް ސީދާ އަމާޒުކޮށްގެން، އެކަމަށް ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން ދޭ އިޖާބައެއް. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ހަގީގީ މާނާގަ ދިވެހިންގެ ބޭންކް. ބޭންކިން ދާއިރާގަ ދިވެހިންނަށް އެންމެ ގިނަ ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދޭ ބޭންކް. އެންމެ ގިނަ ދިވެހިންނަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭ ބޭންކް. ޒަމާނީ އަދި އީޖާދީ ޓެކްނޮލޮޖީ ދިވެހިންނަށް ގެނެސްދޭ ބޭންކް. ދިވެހި އިޤްތިޞާދަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ހަކަތަ ފޯރުވާދޭ ބޭންކް. ރާއްޖެ ޒިޔާރަތްކުރާ މެހުމާނުންގެ މާލީ މުއާމަލާތްތައް ފުރިހަމަކޮށްދޭ ބޭންކް. އެއްވެސް ރަށެއް ރައްޔިތެއް ބާކީ ނުކޮށް، މާލީ ބައިވެރިވުން ފުރިހަމަކުރުމަށް މަސައްކަތްކުރަމުންދާ ބޭންކް. ދިވެހިންގެ އުއްމީދުތައް ހަގީގަތަކަށް ހަދާދޭ ބޭންކް. މިއީ ވިޔަފާރިއާ އިޤްތިޞާދީ ދާއިރާއިން ދިވެހިންނަށް ކުރިއަރަދެވޭނެ މަގު ހުޅުވާދީފައި އޮތް ހަމައެކަނި ބޭންކް. މިއީ ދިވެހިންގެ ބޭންކް، އަފިރިންގެ ބޭންކް. މި ވޭތުވެދިޔަ އަހަރު ބޭންކުން ވަނީ ގައުމީ ބޭންކުގެ ހައިސިއްޔަތުން ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތަށް އެންމެ ބޮޑު އެހީތެރިކަން ފޯރުކޮށްދީ، ބޭންކްގެ ތާރީހުގަ އެއް އަހަރު ތެރޭ އެންމެ ގިނަ ލޯނު ދޫކޮށް، ބޭންކްގެ ހިދުމަތް ރަނގަޅުކުރުމަށާ ފުޅާކުރުމަށް އެންމެ ބޮޑު އިންވެސްޓް ކުރުމަށްފަހުވެސް ރެކޯޑް ފައިދާއެއް ހޯދާފަ. ބީއެމްއެލްއާ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު މިއޮތީ އެކަތި އަނެކައްޗަށް ބަރޯސާވާ ވަރަށް ބޮޑު ގުޅުމެއް އުފެދިފަ. އެހެންކަމުން ބޭންކަށް އަންނަ ކުރިއެރުން އިޤްތިޞާދަށްވެސް އާދޭ. އެހެންކަމުން މިދިޔަ އަހަރު ބޭންކުން މިހޯދި ކުރިއެރުން ގުޅިފައިވަނީ ދިވެހި އިޤްތިޞާދަށް އައި ހެޔޮ ބަދަލާ. މި ފުރުޞަތުގަ ދިވެހި އިޤްތިޞާދު ކުރިއަރުވާ ތަނަވަސް އިޤްތިޞާދަކަށް ހެއްދެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިސްނަންގަވައިގެން ކުރައްވާ މަސައްކަތްތައް ފާހަގަކޮށް، އެމަނިކުފާނަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ފުޅާކޮށް، އިޤްތިޞާދު ވަރުގަދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ކުރާ މަސައްކަތުގަ އިތުރު ކުރިއެރުން މިންވަރު ކުރެއްވުން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސީއީއޯ. އާދެ، އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރު ބޭންކު ހިނގި ގޮތާ، ބޭންކުން ހޯދި މާލީ ނަތީޖާތަކާ އަދި ސްވައިޕާ ބެހޭ ގޮތުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ދެއްވައިފި. ދެން މިހާ ހިސާބުން މިއޮތީ އައްޑޫގަ ރަސްމީކޮށް ސްވައިޕް ލޯންޗް ކުރުން. ލޯންޗް ކުރުމަށް އަޅުގަނޑު ދަންނަވާލަން މިނިސްޓަރ އިޙްސާން، އަދި ބޭންކުގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، އަދި ބޭންކުގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް. ރާއްޖޭން ބޭރުން ފައިސާ ލިބިގަތުމަށް އެންމެ ފަސޭހަ ގޮތް. ވަގުތުން ފައިސާ ލިބޭނެ އެއްވެސް ފީއަކާ ނުލާ ކޮންމެ ޤައުމަކުން ވިޔަސް. އެކަކު އަނެކަކަށް ފައިސާ ފޮނުވުން ވެސް އެހާ ފަސޭހަ. 100% ދިވެހި އުފެއްދުމެއް. ދިވެހިރާއްޖޭގެ އުފެއްދުންތައް ބޭރު ޤައުމުތަކަށް ވިއްކުމަށް އެހީވެދޭނެ. ރާއްޖޭގެ ފަތުރުވެރިކަމަށް އިތުރު ކުރިއެރުން ގެނެސްދޭނެ. ދުނިޔޭގެ މަޝްހޫރު ޕޭމަންޓް ވޮލެޓްތަކާ އެއް ފެންވަރުގެ އުފެއްދުމެއް. ދިވެހި ޒުވާނުންގެ ހުނަރު ހާމަކޮށްދޭ ފިންޓެކް އުފެއްދުމެއް. ސްވައިޕް، ދިވެހިރާއްޖެ މުޅި ދުނިޔެއާ ގުޅުވާލަދޭނެ. ޝުކުރިއްޔާ މިނިސްޓަރ، ޗެއާޕާސަން އަދި އެމްޑީ. މިހިސާބުން އަޅުން މިދަންނަވާލާނީ ތިބޭފުޅުންނާ މި ޖަލްސާގަ މުހާތަބު ކުރެއްވުމަށް މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙުސާން. މިނިސްޓަރ އިޙުސާން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި ކަލާނގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަން އަޙްމަދު ޢަލީ ޙަބީބް، ބޭންކުގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް، ރައްޔިތުންގެ މަޖިލީހުގެ ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާން މަރްޒޫޤް، ބޭންކުގެ ހީވާގި އިސްވެރިން، ޖަލްސާއަށް ވަޑައިގެން ހާޒިރު ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ނުވަތަ މި ޙަފްލާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިއަދަކީ ހަމަ ގައިމުވެސް އައްޑޫގެ ރައްޔިތަކަށްވީތީ އަޅުގަނޑަށް ވަރަށް އާދަޔާ ޚިލާފު އުފަލެއް އަދި ޝަރަފެއް ލިބިގެންދާ ދުވަހެއް. ދިވެހީންގެ ބޭންކުގެ ގޮތުގަ، އަހަރުމެންގެ ބޭންކުގެ ގޮތުގަ، އަދި މިއަދު އެމްޑީ ޝަރީފް ވިދާޅުވިހެން އަފިރިންގެ ބޭންކުގެ ގޮތުގަ، ބީއެމްއެލް އަކީ ހަމަ ހަގީގަތުގަ ވެސް އައްޑޫ ސިޓީ ފަހުރުވެރިވާފަދަ ބޭންކެއްކަން މިއަދު އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ބޭންކް އޮފް މޯލްޑިވްސްގެ ޚިދުމަތްތަކުގެ އިތުރުން ބޭންކުގެ ހުންގާނުގަ މިއަދު ތިއްބެވި ޗެއާމަން އަޙްމަދު ޢަލީ ޙަބީބާ، އެމްޑީ އަދި ސީއީއޯ ޝަރީފަކީ ދެބޭފުޅުންނަކީ ވެސް އައްޑުއަތޮޅުގެ އަދި ވަކިން ޚާއްޞަކޮށް އައްޑުއަތޮޅުގެ ހިތަދޫއަށް ނިސްބަތްވާ ދެބޭފުޅުންނަކަށް ވުމަކީ އަޅުގަނޑުމެން އެ ބޭފުޅުންނަށްޓަކާ ވަރަށް ފަހުރުވެރިވާ އަދި ބޭންކަށްޓަކާ ވެސް ވަރަށް ފަހުރުވެރިވާ ކަމެއް. ހަމައެއާއެކު މިރޭ މި ތައާރަފް ކުރެވިގެންދާ ސްވައިޕް ޕޭމެންޓް ސިސްޓަމް ނުވަތަ ޕޭމެންޓް ވޮލެޓް ވެސް މީގެ ހުންގާނުގަ ހުންނެވި ލީޑް ޑިވެލޮޕަރެއްގެ ގޮތުގަ އައްޑުއަތޮޅު މަރަދޫ ފޭދުއަށް ނިސްބަތްވާ ބޭފުޅެއް ކަމަށް ވުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފަހުރުވެރިވާ ކަމެއް. މީ އަޅުގަނޑަށް ހީވަނީ އައްޑޫގެ ހުނަރުވެރި ދަރިން ތާރީހުގެ ތެރެއިން ވެސް ފެންނަން އޮތް ހަގީގަތެއް މި. މިއަދު އަޅުގަނޑުމެންނަށް މިއޮތީ މި ކުންފުނީގެ ތެރެއިން ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއްގެ ތެރޭގަ މިކަން ސާބިތުވާ ވަރަށް ފެނިފަ. އާ ޓެކްނޮލޮޖީއެއް ދުނިޔޭގެ ނިސްބަތުން ބަލާއިރުގަ މި ވޮލެޓަކީ މީގެ ފީޗާސްތަކަށް ބަލާއިރުގަ މިހާރު ދުނިޔޭގެ ނިސްބަތުން އެންމެ ވަރުގަދަ ޕޭމެންޓް ވޮލެޓްތައް ނުވަތަ ޕޭމެންޓް ސިސްޓަމްތަކުގެ ތެރޭގަ ވެސް ހިމެނޭ ފީޗާސްތައް ހިމެނިގެން، ރާއްޖެއަށް ތައާރަފްކުރެވިފައިވާ އަދި ބީއެމްއެލުން ފާހަގަކުރެއްވި ގޮތަށް ދިވެހީންގެ އަމިއްލަ އުފެއްދުމެއް އަދި އައްޑޫގެ ދަރިންގެ ލީޑަޝިޕްގެ ދަށުން އުފެދިގެން އައި އުފެއްދުމެއް. މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެންމެ ފަޚުރުވެރިވާ ކަމެއް. މިކަމަށްޓަކާ ބީއެމްއެލްގެ އެންމެހާ މުވައްޒަފުންނަށާ އަދި ހާއްސަކޮށް ބީއެމްއެލްގެ ލީޑަޝިޕަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި މާލެއިން ބޭރުން އެންމެ ފުރަތަމަ ޖަރމަނީގެ މި ތައާރަފް ކުރުމަށް ފަހުގަ، ރާއްޖޭގެ އަތޮޅުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ޚިދުމަތް ތައާރަފް ކުރެވި، އަދި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މިހާރު ގިނަ މާޗަންޓުންތައް ނުވަތަ ގިނަ ވިޔަފާރިވެރިން އޮންބޯޑް ވެސް ކުރެވިފައިވާ މި ސިސްޓަމް އައްޑޫ އަތޮޅަށް އައުމަކީ މީ އައްޑޫގެ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑު އުފަލެއް ލިބިގެންދާ ކަމެއް. އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ސަބަބަކީ، އައްޑޫ އިޤްތިޞާދު ބަދަލުކުރުމަށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ކަނޑައަޅުއްވާފައިވާ ބައެއް ޕްލޭންތަކަށް ކޮންމެހެން ވެސް ބޭނުންވާ އެއް ސްޓްރެންތަކީ، މިހާރުގަ މިއޮތް ކޮންޓެކްޓްލެސް އަދި ކޭޝްލެސް ޕޭމެންޓްތަކުގެ ނިޒާމު އައުން ކަމަށް ވާތީ، މިއަދު މި ތައާރަފް ކުރެވިގެންދަނީ އެ ނިޒާމު ކަމަށް ވުން. ދިވެހިރާއްޖެ ޑިޖިޓަލް މޯލްޑިވްސް ވިޝަންއެއްގެ ދަށުން ރައީސް ބައްޓަން ކުރައްވަމުން ގެންދަވާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް އެއީ، ދިވެހީންގެ ހުރިހާ އެންމެން މި އިޤްތިޞާދުގެ ތެރޭގަ އިންކްލޫސިވްކޮށް ހިމެނިގެން ދިޔުމަކީ. އެންމެންގެ އިންކްލޫޝަންއަށްޓަކާ މިފަދަ މާލީ ނިޒާމްތައް އައުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމައެއާއެކުގަ ފައިސާގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުވެފަ އޮންނަ ނިޒާމެއް އޮތުމަކީ، އަބަދުވެސް އިޤްތިޞާދެއްގަ އެންމެ ބޮޑަށް ފައިސާ ދައުރުވަމުން ދާއިރުގަ އެކަމަކަށް އާއްމުން ބަލާނެ ކަމެއް. މިފަދަ ނިޒާމެއްގެ ތެރެއިން ޕޭމެންޓް ހެދެމުން ދާއިރުގަ އެ ޔަގީންކަން ކޮންމެ ރައްޔިތަކަށް ވެސް އެބައޮވޭ. ހަމައެއާއެކުގަ އާއްމު ދިރިއުޅޭ އުޅުމުގަ އެފިޝަންސީއަކީ ވެސް ވަރަށް މުހިއްމު އެއްޗެއް. ވަގުތުން ވަގުތަށް ތިބި ތާ ތިބެގެން ޕޭމެންޓްތައް ހެދޭނެ ގޮތް، ފަސޭހަކަމާއެކު އެކަކު އަނެކަކަށް ފައިސާގެ މުއާމަލާތް ކުރެވޭނެ ގޮތް، އަދި އަމިއްލަ ވަކިވަކި ފަރުދުންނާ ވިޔަފާރީގެ ނިޒާމްތަކާ ދެމެދު ފައިސާގެ މުއާމަލާތްތައް ސަލާމަތާ ރައްކާތެރިކަމާއެކު މިފަދަ ފަސޭހަ ނިޒާމެއްގެ ތެރެއިން ގުޅިގެން ދިޔުމަކީ، ރާއްޖޭގަ މިހާރު މި ކުރަމުންދާ ޑިޖިޓަލް މޯލްޑިވްސް ވިޝަންއަށް ކޮންމެހެން މުހިއްމު ކަމެއް. ހަމައެއާއެކުގަ ޑިޖިޓަލް ޕޭމެންޓްތައް ހެދިގެން ދާއިރުގަ އަޅުގަނޑުމެންގެ މިފަދަ މިވަގުތު ދުނިޔޭގެ މިއޮތް ފަދަ މާހައުލެއްގަ ޓްރާންސެކްޝަންތަކުގެ ސެކިއުރިޓީގެ އިތުރުން ޓްރާންސެކްޝަންސްތަކުގެ ޓްރާންސްޕޭރެންސީއަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ބައިނަލްއަގްވާމީ ފައިނޭންޝަލް ސިސްޓަމެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެން މި ކުރާ ފައިސާގެ މުއާމަލާތްތަކަކީ ވެސް ވަކި ހިސާބަކުން ބެލެންޖެހޭ އަދި ބެލޭނެ ކަންކަން. ހަމައެއާއެކު މިހާރުގަ މުޅި ދުނިޔެވެސް މިއޮތީ އެހާ ސަލާމަތީ ގޮތުން އެންމެ ރަނގަޅު ހިސާބުތަކެއްގައެއް ނޫން. އޮންނަ އިރުގަ ފައިސާގެ މުއާމަލާތްތަކަކީ ކޮންމެހެން ވެސް އޭގެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް ވެސް ސަލާމަތީ ސިސްޓަމްތަކަށް ވެސް އޮންނަން ޖެހޭ ކަންކަން. އެހެން މިފަދަ ނިޒާމެއްގެ ތެރެއިން ޕޭމެންޓްތައް ހެދެމުން ދާއިރުގަ ފައިނޭންޝަލް ޓްރާންސްޕޭރެންސީއާ ހަމައެއާއެކު ފައިނޭންޝަލް ސެކިއުރިޓީ އެސްޓެބްލިޝް ވެފަ އޮންނާނެ ކަމީ އަޅުގަނޑު ޝައްކު ކުރާ ކަމެއް ނޫން. ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިވެރިންނަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ ފަސޭހަ ނިޒާމެއް އައުމަކީ، އުފެދިގެން އަންނަ ވިޔަފާރިތަކަށް ވެސް އަދި އަލަށް ވިޔަފާރި ތެރެއަށް ވަންނަން ޚިޔާލުކުރާ ފަރާތްތަކަށް ވެސް އަދި މިފަދަ ނިޒާމުތަކެއް ގުޅިފަ އޮންނަ ވިޔަފާރިތަކަށް ވަންނަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް ކޮންމެހެން ބޭނުންވާ ކަމެއް. މިކަމަކީ ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އައްޑޫގަ ތިބި ސްމާޓް އަދި މިފަދަ ދާއިރާތަކުން މިވަގުތު މަތީ ތައުލީމު ހާސިލްކޮށްގެން ތިބި މިފަދަ ފައިނޭންޝަލް ސިސްޓަމްސްތަކަށް ބަލަބަލާ ތިބި ކުދިންނަށް، ޒުވާނުންނަށް ވަރަށް މުހިއްމު ރަނުގެ ފުރުސަތަކަށް ވެގެން ދާނެ. އައްޑޫ ސިޓީ ކުރިމަގުގަ ޓޫރިޒަމްއަށް އަޅުގަނޑުމެން މި ލޯ ހުޅުވާ ލޯ ހުޅުވުމުގަ އަދި ވަކިން ޚާއްޞަކޮށް ތަފާތު ގޮތަކަށް ޓޫރިޒަމްއާ ދޭތެރޭގަ ދެކެމުން އަންނައިރުގަ އަދި ހަމައެއާއެކުގަ ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކަށް އީޖާދީ އާ ވިސްނުންތައް އައްޑޫގެ ރައްޔިތުން ގެންނަމުން އަންނައިރު، ހަމައެއާއެކު ޑިޖިޓަލް ހިދުމަތްތަކަށް ފަރިތަ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވެގެން ދާއިރު، މިފަދަ ޕޭމެންޓް ނިޒާމެއް އައުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް. ބީއެމްއެލް އަޅުގަނޑު ދަންނަވާނީ މިއޮތީ އަޅުގަނޑުމެންގެ ވިސްނުމަށްވުރެ އެއްފިޔަވަޅު ކުރީގެ. އަޅުގަނޑުމެން މިދަނީ އިރާދަކުރެއްވިއްޔާ މިފަދަ ނިޒާމަކަށް މިހާރު އިންތިޒާރު ކުރަމުން ކުރަމުން ދާއިރު ބީއެމްއެލުން އޯލްރެޑީ މިއޮތީ މި ނިޒާމު ގާއިމް ކޮށްދީފަ. މިކަމަށްޓަކާ ހަމަ ބޭންކް އޮފް މޯލްޑިވްސް އަދިވެސް އެއްފަހަރު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ދިވެހި ރައްޔިތުންނަށް ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެން ރައްޔިތެއްގެ ނަޒަރުން ބަލާލާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް ފަސޭހަކަމާއެކު ލޭންދޭނުގެ ކަންކަން ފައިސާގެ ގޮތުން ކުރުމަކީ. ހަމައެއާއެކުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ފައިސާ ޓްރެކް ކުރެވޭނެ ނިޒާމު އޮތުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ގިނަ ފަހަރަށް މުޅި މުސާރަ ހުސްވެގެން ދާއިރުވެސް މި ދިޔައީ ކޯޗަކަށް ކަމެއްވެސް ބައެއް މީހުންނަކަށް ނޭނގެ. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި ނިޒާމުގެ ތެރޭގަ މި ވޮލެޓް ތެރޭގަ އެބަހުރޭ އެމީހާގެ އެކްސްޕެންސްތައް ވެސް ޓްރެކް ކުރެވޭ ގޮތަށް، ކެޓެގަރައިޒް ކުރެވޭ ގޮތަށް، އަދި ކުރިއަށް އޮތްތާ ފައިނޭންޝަލީ އެމީހާ ޕްލޭން ކޮށްގެން މީހާގެ މާލީ ހާލަތު ބެލެހެއްޓޭނެ ގޮތް ވެސް އެބަ. މިފަދަ ފުރިހަމަ ނިޒާމެއް އެކުލެވިގެން އައުމަކީ އަޅުގަނޑުމެން ވަކިވަކި ފަރުދުން ވެސް ފައިނޭންޝަލް ޑިސިޕްލިން ވެސް ކުރިއަށް އޮތްތާނގަ ހިފެހެއްޓުމަށް ބާރުއެޅިގެން ދާނެ ކަމަށް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ވިޔަފާރީގެ ނަޒަރިއްޔާތަކުން ވިސްނާލާއިރުގަ ފަސޭހަކަމާއެކު އެމީހަކަށް ލިބެން ހުންނަ ފައިސާކޮޅު ލިބޭނެ ނިޒާމެއް އައިސް، ހަމައެއާއެކުގަ އެމީހުންނަށް ލިބޭ ފައިސާ ފަސޭހަކަމާއެކު އޮޑިޓް ކުރެވޭނެ ޓްރެއިލްތަކާ އެއްޗެހި ހުރުމަކީ ފޮތް ބެލެހެއްޓުމުގަ ވެސް ވަރަށް ފަސޭހަ ކަމަކަށް ވެގެން ދާނެ. ހަމައެއާއެކު ޑިޖިޓަލް ކޮމާސްއަށް ގްރޯތަށް ބަލާ ބޭފުޅުންނަށް ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑު ގަބޫލުކުރަނީ އާ އޭރިއާތަކަކަށް ވިޔަފާރި ފުޅާކުރުމަށް މިއޮތީ ވަރަށް ފުރިހަމަ ގޮތެކޭ ބޭންކް އޮފް މޯލްޑިވްސުން ހޯދާ ދެއްވާފަ. މުޅި ދައުލަތުގެ އިޤްތިޞާދަށް ބަލާއިރުގަ ފައިނޭންޝަލީ އިނޮވޭޓް ވާނެ މާ ގިނަ ގޮތްގޮތްތަކެއް އަސްލު ނޯވޭ. އެހެންނަމަވެސް މީ މީގެ ތެރެއިން އެއްގޮތް. ވޮލެޓެއްގެ ޒަރީއާއިން އަޅުގަނޑުމެންގެ ފައިނޭންޝަލް ސިސްޓަމް އިނޮވޭޓް ކޮށްފަ ބޭންކް އޮފް މޯލްޑިވްސް މިއޮތީ. ކުންފުންޏެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ހީވަނީ މުޅި ޑިޖިޓަލް ޕޭމެންޓް އީކޯ ސިސްޓަމްތައް ޑިވެލޮޕް ވެގެން އަންނައިރުގަ ބީއެމްއެލުން މި ވަނީ އޭގެ ފައިތިލަ ސާބިތު ކުރަން ޖެހޭ އެންމެ ކުރީގެ ފައިތިލަ ސާބިތު ކޮށްފަ. މީ އަޅުގަނޑުމެންގެ ވަކިވަކި ފަރުދުންނަށް ވެސް ވިޔަފާރިތަކަށް ވެސް އަދި މުޅި ދިވެހިރާއްޖޭގެ އީކޯ ސިސްޓަމަށް ވިޔަފާރީގެ ހާއްސަކޮށް އީކޯ ސިސްޓަމަށް ވެސް ވަރަށް މުހިއްމު އެޕްލިކޭޝަނަކަށް ނުވަތަ ވޮލެޓަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އާދެ، އަޅުގަނޑުގެ ދާއިރާ ވަކިން ހާއްސަކޮށް މި ދާޚިލީ ސަލާމަތުގެ ދާއިރާއިން ބަލާކަމަށް ވެއްޖިޔާމު، އަޅުގަނޑު ގަބޫލުކުރަން ބޭންކަކީ ވެސް މިހާރު އަޅުގަނޑުމެން މި ގަބޫލުކުރާ މިންގަނޑަށް ސައިބަ ސެކިއުރިޓީ ފަދަ ކަންކަން އެސްޓެބްލިޝް ކުރެވިފަ ހުރި ބޭންކަކަށް ވާނެ. ހަމަ އެއާއެކުގަ ތިބޭފުޅުންގެ މުޅި ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗަރއަކީ ވެސް ސެކިއޯ އަދި މިފަދަ ޕޭމެންޓް ޓްރާންސެކްޝަންސްތައް ހަދަމުން ދާއިރުގަ އިންފްރާސްޓްރަކްޗާގެ ސެކިއުރިޓީ އެންމެ ފަހުގެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅިފަ ހުރި ތަންތަނަކަށް ވާނެ ކަމަށް ގަބޫލުކުރަން. އަޅުގަނޑުމެން މުޅި ދައުލަތުގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ވިސްނާއިރުގަ ވެސް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މޯލްޑިވްސް 2.0ގެ ސިޔާސަތުގެ އެއް ތަނބަކީ ސައިބަ ސެކިއުރިޓީ ހަރުދަނާކޮށް ވަރުގަދަ ކުރުން. ސައިބަ ސެކިއުރިޓީ ހަރުދަނާކޮށް ވަރުގަދަ ކުރުމަކީ ވަކިން ޚާއްޞަކޮށް މިފަދަ ނިޒާމުތައް އަންނައިރުގަ ކޮންމެހެން އެ އިތުބާރާ ޔަގީންކަން ދެމެހެއްޓުމަށްޓަކާ އޮންނަން ޖެހޭ ކަމެއް. އެހެންވީމަ އިންސްޓިޓިއުޝަންސްތަކުން އެ އިންސްޓިޓިއުޝަންސްތަކުގެ ލެވެލްގަ މިކަންކަން ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ބަލާނަން ގައުމުގެ ލެވެލްގަ ސައިބަ ސެކިއުރިޓީ އެސްޓެބްލިޝް ކުރުމުގެ ކަންކަން އެންމެ ފުރިހަމައަށް ގެންދެވޭތޯ. ސަރުކާރާ ޕްރައިވެޓް ސެކްޓަރ ގުޅިގެން ރައްޔިތުންނަށް ޚިދުމަތްދޭ ވާހަކަ ދެންމެ އެމްޑީ ޝަރީފްގެ މި ސްޕީޗުގަ ފާހަގަ ކުރައްވައިފި. ކޮންމެ ކުންފުންޏަކީ ވެސް، އެ އަދި ޕްރައިވެޓް ކުންފުންޏެއް ކަމަށް ވިޔަސް، އެސްއޯއީއެއް ކަމަށް ވިޔަސް، ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަކީ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއް ވާޖިބު ކަމަށް ވާން ވާނެ. ކުންފުނިތަކުން ވެސް އަދި އެއީ ޕްރައިވެޓް އޯންޑް ވިޔަސް ސަރުކާރުން އޯން ކުރާއިރުގަ ވެސް އަދި މި ބޭންކް އޮފް މޯލްޑިވްސް ފަދަ ސްޓްރަކްޗާއެއް ގޮތުގަ އޯނަޝިޕް އޮންނައިރުގަ ވެސް އާންމު ދިވެހި ރައްޔިތު މީހާޔަށް އެންމެ އެދެނީ، އެންމެ ބޭނުންވަނީ ކޮންކަމެއްތޯ ބަލާ، އެ ބޭނުންތަކަށް އަޅުގަނޑުމެންގެ ޚިދުމަތްތައް ބައްޓަން ކުރުމަކީ، އެއީ ދިވެހިންނަށް ޚިދުމަތް ކުރުމަކީ. އަޅުގަނޑު ހީވަނީ ބޭންކް އޮފް މޯލްޑިވްސް ވަކިން ޚާއްޞަކޮށް، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ޒައާމަތުގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ލީޑަޝިޕްގެ ހުންގާނު ހިއްޕަވައިގެން ތިއްބެވި ބޭފުޅުންނަކީ، މި މަފްހޫމު ވަރަށް ރަނގަޅަށް އަންޑަސްޓޭންޑް ވާ، މިކަން ވަރަށް ރަނގަޅަށް ގަބޫލުފުޅު ކުރައްވާ ބޭފުޅުން. މި ބޭފުޅުންގެ ލީޑަޝިޕްގަ ދެންމެވެސް އެ ފާހަގަކުރެއްވި ތަފާތު ގިނަ ދިވެހި ރައްޔިތުންނަށް ބޭނުންވާ އެކި އެކި ދާއިރާތަކުން ބޭންކުން އެ ދަނީ ރައްޔިތުންނަށް އުފާވެރިކަން ގެނެސްދެމުން. މިއީ ކުންފުންޏެއް ހިންގުމުގެ، ޚާއްޞަކޮށް ދިވެހި ދައުލަތް ބައިވެރިވާ ކުންފުންޏެއް ހިންގުމުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރައްޔިތުންގެ އުފާވެރިކަން. އަޅުގަނޑު މިކަމަށްޓަކާ ބޭންކުގެ ހުރިހާ މުވައްޒަފުންނާ އަދި ލީޑަޝިޕް ތި ކުރައްވާ ބުރަ މަސައްކަތަށް އައްސަރިބަހާ ސާބަސް ދެން. އަދި ދިވެހިރާއްޖޭގެ ޑިޖިޓަލް ފައިނޭންސިން މުޅި ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ ބޭންކް އޮފް މޯލްޑިވްސްއިން ގެންގުޅުއްވާ ދުރުވިސްނޭ ސިޔާސަތުތަކަށް ވަރަށް ފުރިހަމައަށް ތާއީދުކޮށް، ތިބޭފުޅުންގެ ތި މަސައްކަތަށް އައްސަރިބަހާ ސާބަސް ދެން. އަދި ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަނަން، އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް މިފަދަ ނިޒާމެއް ތައާރަފްވެގެން އަންނައިރުގަ މީގެ ބައިވެރިވުމަކީ އެންމެ މުހިއްމު ކަމެއް. އަޅުގަނޑު އެދޭ އެދުމަކީ އައްޑުއަތޮޅަށް ނިސްބަތްވާ ކޮންމެ ރައްޔިތަކުވެސް އަދި ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކީ ވެސް އަޅުގަނޑުމެންގެ ދިވެހިން ޑިވެލޮޕް ކޮށްފަވާ ޕޭމެންޓް ވޮލެޓުގެ ބައިވެރިޔަކަށް ވެގެން ދިޔުން. އަޅުގަނޑުމެން ވަކި މުއްދަތެއް ކިޔާފަ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަކީ ސްވައިޕް ބޭނުންކުރާ، ސްވައިޕަށް ސަބްސްކްރައިބް ކުރެވިފަ ތިބި މި އެޕްލިކޭޝަން އަޅުގަނޑުމެންގެ ފޯނުގަ ގެންގުޅޭ، އަދި އަޅުގަނޑުމެންގެ ޑެއިލީ ލައިފަށް މީތި އިންކްލޫޑް ކޮށްގެން ކުރިއަށް ގެންދާނެ ރައްޔިތަކަށް ވެގެން ދިޔުމަކީ އަޅުގަނޑުގެ އެދޭ އެދުން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ކުރާ މިފަދަ ބުރަ މުހިއްމު އަދި ކާމިޔާބުވާ މަސައްކަތްތަކުގަ އަބަދުވެސް ބަރަކާތް ލައްވާށި. އަދި އަޅުގަނޑުމެންގެ މި ބޭންކަށް މިއަދަށްވުރެ ފަހި މާދަމާއެއް ދެއްވާށި. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަކީ ތާއަބަދު ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރެވިފައިވާ ރައްޔިތެއް ކަމުގަ ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ އަޅުމެންނަށް ތި ދެއްވި މެސެޖުތަކަށް. މިހާ ހިސާބުން އަޅުމެން މި ހަފްލާ ނިންމާލާނަން. ތިބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކޮށްފަ ބިލެއް މީރުކޮށްލުމަކަށް ދައުވަތު އަރުވަން. އެންމެ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.